เจริญพรเด้อญาติโยมทุกคนทุกท่านเนาะ ทักทายเสาร์วันที่ 7 พฤศจิกายน 2568 นะ ไปฟังธรรมะกันก่อนละ รับอาหารนะ อันนี้ก็รับอาหารคือกันนะ เป็นอาหารจิตอาหารใจ อาหารก่อให้เกิดปัญญา ความรู้ ความฉลาด พัฒนาจิต เพิ่นว่า ให้มันฉลาด การภาวนา การเจริญปัญญา ต้นไม้มันสิงาม มันก็ต้องมีอาหารคือปุ๋ยที่สมบูรณ์ จิตใจมันสิเจริญงอกงาม มันก็ต้องเรียนรู้ธรรมชาติที่เป็นไปของเขา ว่าเจริญแล้วนั่นแหละ ความฉลาด ความบ่ทุกข์นั่นแหละ ว่าเฮ็ดจั่งใดมันจั่งบ่ทุกข์ ก็เรียกว่าใจบ่ทุกข์ ก็เอิ้นว่าใจฉลาด ใจมีปัญญา ผู้พ้นทุกข์คือพระพุทธเจ้า พระอรหันต์เจ้าเพิ่นนั่นแหละ เป็นผู้ฉลาด เป็นผู้มีปัญญา เฮายังมีความทุกข์ มีความหลงในสังขารอยู่ เฮายังบ่ฉลาด เฮาก็ต้องมาเรียนรู้ตามผู้รู้เพิ่น มากราบมาไหว้คือนั่นแหละ มาระลึกถึงคุณคำสอนเพิ่น ศึกษาตามเพิ่น ผู้พ้นทุกข์ พ้นโลก พ้นวัฏฏะสงสารนี่แหละ คือพุทธศาสนานี่แหละ เจ้าพุทธเฮาต้องมาเรียนรู้ให้เข้าใจนั่นเนี่ย ให้มันจั่งได้รับประโยชน์สูงสุดกับการได้พบพุทธศาสนา ยังบ่เข้าใจสูงสุด คือยังบ่เข้าใจในจุดประสงค์ของพุทธเจ้าเนี่ย มันก็เป็นสิ่งที่คือว่ารู้บ่จริงนั่นแหละ มาเชื่อแบบบ่มีปัญญา บางเทื่อก็เพิ่นว่าศรัทธาแบบบ่มีปัญญา บ่ประกอบด้วยปัญญา ว่าศรัทธาญาณวิปปยุต มาศรัทธา มาเชื่อแบบบ่มีความเข้าใจที่ถูกต้องหั้นนะ เขาเว้าอีหยังก็เชื่อมา เชื่อโลดหั้นนะ เนี่ย มันบ่ได้พิสูจน์ด้วยเจ้าของ มันก็เลยเชื่อแบบโง่หั้นนะ เอาแบบตรงๆ กันเนาะ เชื่อแบบโง่ เชื่อแบบงมงายหั้นนะ พุทธศาสนาสอนให้เชื่อแบบปัญญา สอนแบบพิสูจน์ได้ ทุกข์นี่มันดับได้ มันบ่ทุกข์ได้ เห็นบ่ พิสูจน์ได้ด้วยการเรียนรู้อริยสัจ มันบ่แม่นการมาอ้อนวอนเพิ่น พระพุทธเจ้าบ่ได้มาสอนให้เฮาอ้อนวอนพระพุทธเจ้าเด้ พระสงฆ์ หลวงปู่หลวงตาคือกันล่ะ แต่คนบ่มีปัญญานะ มันก็เลยต้องมายึดเพิ่น ต้องมาขอให้เพิ่นดลบันดาลให้ อันนี้ก็เพิ่นก็เห็นอกเห็นใจ คือเห็นเด็กน้อยหั่นล่ะ ก็เอา ก็คือรางวัลไป เจ้าเฮ็ดดี เจ้าก็สิได้ดี เฮ็ดในนี้ผลมันสิได้ในนั้น นั่นเป็นเรื่องของ ก็มีแม่นรางวัลเนาะ เป็นการกระทำของเจ้าของอะนะ ว่าเฮ็ดกรรมใดก็ได้รับกรรมนั้นหั่นล่ะ มันสิเว้าก็ได้ มันก็บอกแนวทางให้ว่าเฮ็ดในนี้มันสิได้รับผลคือความสุข คือการทำบุญกุศล ให้ทาน รักษาศีล ภาวนา เนี่ย เป็นจุดประสงค์ที่สิเฮ็ดให้เฮาได้รับความสุข แต่แก่นแท้ของพุทธศาสนา สิ่งที่พระพุทธเจ้าตรัสรู้นะ มันอยู่เหนือสังขาร อยู่เหนือความสุขที่เฮาสิได้รับความสุขนะ คือไปนิพพานนั่นแหละ คำว่าไปนิพพานนี่มันหมายถึงการหมดตัวตน หมายถึงการที่สิไปนิพพานเนี่ย เอาตัวตนไปบ่ได้เด้ แต่ว่ามันก็ต้องเรียนรู้ตัวตนนั่นละก่อน แต่ว่าต้องมาศึกษาแม่นบ่ เพื่อจะพ้นทุกข์ เพื่อจะไปนิพพาน ต้องมารู้จักเส้นทางนิพพานว่านิพพานหมายถึงการถอนอุปาทานขันธ์ การละกิเลส การบ่มีตัวตน นั่นล่ะคือไปนิพพาน มีแม่นว่าไปนิพพาน เฮาไปอยู่ในเมืองนิพพานนะ มีตัวตน มีความสุขในเมืองนิพพาน มีแม่นเด้ นิพพานหมายถึงพระอรหันต์แม่นบ่ หมายถึงการหมดตัวตน การบ่มีอุปาทานขันธ์ การบ่มีกิเลสนั่นล่ะ ที่เฮาสวดเมื่อกี้นี่ พระพุทธเจ้าเพิ่นน่ะ พระอรหันต์เจ้าเพิ่นน่ะ หมายถึงผู้บ่มีกิเลส บ่แม่นผู้มีฤทธิ์เดช ที่เฮามาอ้อนวอนกัน เฮาคิดว่าเพิ่นมีฤทธิ์เดช เพราะว่าเชื่อเนาะ ความเชื่อเฮาแต่กี้เนี่ย ชาวพุทธเฮาก็คิดว่าศักดิ์สิทธิ์ พุทธรูปศักดิ์สิทธิ์ พระพุทธเจ้าศักดิ์สิทธิ์ พระสงฆ์ศักดิ์สิทธิ์ ไปกราบไปไหว้เพิ่น เพิ่นสิดลบันดาลให้เฮาได้ดั่งใจปรารถนา ไปเฮ็ดกับบุญกับเพิ่น เฮาก็สิได้บุญหลายหั้นนะ เฮ็ดบุญกับพระอรหันต์ มันก็แม่นอยู่ดอก มันเป็นความเชื่อตามกรรมหั้นนะ เรื่องของสัตว์โลก มันก็เฮ็ดให้เฮารู้สึกมีบุญหลายแม่นบ่ เฮาเชื่อว่าเพิ่นเป็นผู้มีฤทธิ์มีเดช เป็นพระอรหันต์นี่ เฮาก็สิเกิด เห็นบ่ การปรุงแต่งศรัทธาหลาย แต่ถ้าเฮาเฮ็ดบุญกับผู้ที่เฮาบ่ศรัทธา เฮาก็ได้บุญน้อย นี่มันอยู่ในจิตเด้ เห็นบ่ จิตศรัทธา แต่ศรัทธาแบบใดล่ะ นะ ศรัทธาแบบมีปัญญา ก็ศรัทธาว่าเพิ่นเป็นผู้บ่มีกิเลส เพิ่นบ่ทุกข์ เฮาก็จะปฏิบัติตามเพิ่น เพื่อเฮาสิพ้นทุกข์ เพื่อเฮาสิบ่มีกิเลส ศรัทธาแบบนี้อยู่บ่ มาศรัทธาพุทธศาสนา ศรัทธาครูบาอาจารย์เพิ่นนะ มีแม่น เขาว่า ศรัทธาว่าเพิ่นมีฤทธิ์เดช เขาว่าเพิ่นเป็นอรหันต์ เฮาไปเฮ็ดบุญกับเพิ่นได้บุญหลาย เฮาสิได้บุญ เฮาสิมีความสุข อันนี้มันยังเป็นกิเลสอยู่เด้ ยังมีตัวตนอยู่ ยังทุกข์อยู่ ยังบ่ฉลาด พระพุทธเจ้าบ่ได้มาสอนให้เฮายึดมั่นถือมั่นเพิ่น แต่มาสอนให้เฮาฉลาดในการที่จะเรียนรู้สังขารที่มันเป็นทุกข์ นี่บอกเฮาศรัทธาถือตรงอยู่บ่ล่ะ ในการเข้ามาเกี่ยวข้องกับวัดวาศาสนา เกี่ยวข้องกับพระสงฆ์ เกี่ยวข้องกับพระพุทธรูปเนี่ย พุทธรูปแม่นสิ่งศักดิ์สิทธิ์ที่เฮาสิอ้อนวอน พุทธรูปคือซื่อที่เป็นตัวแทนของพระพุทธเจ้า เฮาปั้นพุทธรูปขึ้นมา เพื่อระลึกถึง เพื่อกราบ เพื่อไหว้ ระลึกถึงคำสอนเพิ่น สอนให้เฮาพ้นทุกข์ สอนให้เฮาเรียนรู้อริยสัจสี่ สอนให้เฮาทำความดี นี่แม่นมากราบไหว้อ้อนวอน เบิ่งพุทธรูป มีลายเลขหยังน้อ ว่ามีตัวเลขดีอยู่บ่ อยู่พุทธรูปเอาอีหยังไปทาก็มีบางหม่อง ว่าต้นไม้ศักดิ์สิทธิ์ก็ไปหาแป้งไปทา คือตอนเฮาอยู่ถ้ำขามคือกัน ครูบาอาจารย์เอาสังกะสีมาปิดไว้ก็บ่อยู่ได้ เอามือลอยเข้าไปทาแป้งเบิ่งเลขเบิ่งหวยอยู่ตามต้นมะขามหั้นนะ นี่แหละ มันจะได้เลข มันจะได้หา ขออ้อนวอนกับต้นไม้ศักดิ์สิทธิ์ มันศักดิ์สิทธิ์หม่องใด นี่มันเป็นสิ่งที่เฮาบ่มีความเข้าใจในพุทธศาสนานะ ชาวพุทธเฮามันเลยเชื่อกันว่าพระพุทธรูปศักดิ์สิทธิ์ พระสงฆ์ศักดิ์สิทธิ์ ต้นไม้ศักดิ์สิทธิ์ ธรรมศักดิ์สิทธิ์แหละ หลวงปู่หลวงตาเพิ่นมาอยู่หม่องนี้ โอ้ สถานที่ศักดิ์สิทธิ์ เฮาต้องเฮ็ด อย่าลบหลู่ อย่าเฮ็ดตัวไม่ดี เอ้า ก็แม่นอยู่ได้ล่ะ มันก็เฮ็ดให้เฮารู้สึกเกรงกลัวต่อบาป มันมีผลอยู่ แต่สิ่งสำคัญคือแท้จริงแล้วคือการมารับซื่อคำสอนที่เป็นไปเพื่อละกิเลสให้เจ้าของนี่ พุทธศาสนานะ วัดนะ มีไว้เพื่อเฮาเข้ามาศึกษาคำสอนพุทธเจ้า หนึ่งก็แม่นอยู่มาทำบุญ หรือว่ามาให้ทาน ก็เป็นให้ทานทำบุญ มันหมายถึงหยัง ก็เป็นการละกิเลสได้ เป็นการให้ เห็นบ่ เวลาเฮาให้เพื่อก็ตาม ให้อาหารหมาก็ตามได้ เบิ่งจิตใจเจ้าของ เห็นบ่ มันมีความสุขได้ ผู้ให้คือผู้ที่มีความสุขได้ บ่แม่นผู้เอาได้ อันนี้เฮาให้แล้วพัดเฮาอยากจะได้แม่นบ่ เฮ็ดบุญพัดจะได้บุญหลายๆ อันนี้มันยัง เห็นบ่ มันเป็นกิเลสอยู่ได้ ถ้าให้ด้วยปัญญานะ ให้ด้วยการศึกษานี่สิบ่เอาบุญ เพราะเป็นการให้เพื่อละกิเลส เป็นการให้ด้วยความฉลาด ให้เพื่อหวังนิพพาน เพื่อพ้นทุกข์ นี่มันถูกต้องตามหลักคำสอนพระพุทธเจ้าได้ เพิ่นสอนให้ทำบุญให้ทาน ให้อุทิศบุญกุศลคือกัน ให้คนตาย เห็นบ่ เป็นหยังเฮาจังทำบุญอุทิศให้คนตาย เป็นหยังล่ะ เอ้า ก็มันมีการเวียนว่ายตายเกิด คนที่ตายไปหลายปีหลายภพ ญาติพี่น้องเฮาบ่ได้แม่นน้อยๆ ได้ ในโลกนี่นะ การเวียนว่ายตายเกิดนะ อย่าว่าแต่ว่าพี่น้องเฮาในชาตินี้ได้ พ่อแม่เฮาก็ไม่ได้อึดได้ หลายภพหลายชาติมานะ บ่แม่นแต่พ่อแม่ในชาตินี้ได้ คือเปรียบพระเจ้าพิมพิสารนี่ เห็นบ่ จักภพจักชาติมาแล้ว คือเป็นญาติกันได้ ตั้งแต่พระพุทธเจ้าสมัยกัสสปะพุ้น จนมาฮอดพระพุทธเจ้าโคดมเนี่ย มาหั้นมาสามพระพุทธเจ้าแหละ มาเจอพระพุทธเจ้าโคดม มันเกิดมาล้านล้านชาติแหละ อันนั้นก็เต็มเป็นญาติพุ้น ญาติตั้งแต่สมัย เฮาคือกันแหละ ญาติบ่ได้อึด ถ้า มีท่าบุญอยู่นี่ อุทิศให้โลด เปรต เจ้ากรรมนายเวร สรรพสัตว์ทั้งหลาย ล้วนเป็นญาติพี่น้องกันทั้งหมด เนี่ย พุทธเจ้าเพิ่นจั่งสอนให้ทำบุญอุทิศให้ บ่ได้แม่นเฉพาะอุทิศให้เฉพาะพ่อแม่ที่ตายไปในชาตินี้ ญาติจากชาติที่แล้วหลายๆ ชาติ เห็นบ่ เจ้ากรรมนายเวรบ่อึด การเวียนว่ายตายเกิด แม่นว่า เป็นหยังต้องทำบุญ ต้องอุทิศให้ เนี่ยมันต้องเรียนรู้ เห็นบ่ เข้าใจ มันมี บ่แม่นเฉพาะชาตินี้ดอก พ่อแม่เฮา พ่อแม่เฮาชาติที่แล้วเด้ มีอยู่บ่ ก็มีหั่นแหละ และร้อยล้านชาติที่แล้วก็หลายเยอะแยะ อ้ายน้องคือกัน ผัวเมียคือกัน ลูกคือกัน เกิดเป็นหมูเป็นหมาเป็นเทวดาคือกันนั่น มันมีส่วนเกี่ยวข้องกันทั้งหมดแหละ การมาเกี่ยวข้องกันนี่ก็ถือว่ามีความสัมพันธ์กัน เพิ่นเอิ้นว่ากรรมสัมพันธ์ บุญสัมพันธ์ สัมพันธ์ในทางบุญก็คือมาได้ทำความดีร่วมกัน สัมพันธ์ในทางบาปก็คือไปทำโสนำกัน เห็นบ่ ทำโสนำกันก็ตกนรกนำกัน นี่เด้ ทำบุญนำกันก็ไปสวรรค์นำกันแหละ แม่นบ่ อันนี้แหละได้ขึ้นสวรรค์นำกัน บ่แม่นชาวโลก ขึ้นสวรรค์เพิ่นว่า ผัวเมียแต่งงานกัน พาขึ้นสวรรค์ โอ้ย ขึ้นสวรรค์แบบกูอะนะ แบบกิเลส กูมีความสุข สวรรค์มันต้องทำความดี ผลของการที่จะไปเกิดเป็นเทวดาต้องทำความดี บ่แม่นเสพกามแบบโลกเขา หลงพอใจในรูปเสียงกลิ่นรสก็ว่ามีความสุข ก็ว่าขึ้นสวรรค์ สักคารมณ์ เพิ่นเอิ้นว่าอารมณ์น่าใคร่ อารมณ์ที่เฮาเพลินไปกับรูปเสียงกลิ่นรสกับกาม เนี่ย มันเป็นเรื่องของจิตนะ ที่มีความปรารถนาในกามนะ นี่แหละสัตว์โลก ต้องศึกษาคำสอนพระพุทธเจ้าแล้วเฮาสิเห็นโทษของกาม เห็นธรรมชาติของจิตนะ ที่หมกมุ่นอยู่ในกาม อยู่ในรูปเสียงกลิ่นรส เนี่ย ธรรมชาติของเฮา เห็นอยู่บ่ เฮาต้องมีความสุขกับรูป กับเสียง กับกลิ่น กับรสได้ แต่ละมื้อนี่ บ่มีบ่ได้ ต้องหา ต้องแสวงหาเหยื่อ แต่ละมื้อนี่ ต้องกินข้าวแซ่บ จั่งมีความสุข กินอาหารมีแซ่บ เมียเฮ็ดกับข้าวบ่แซ่บ เป็นทุกข์ บ่มีความสุข เมียบ่ยิ้มให้ บ่มีความสุข ต้องเฮือคนนั้นคนนี้ยิ้มให้ ต้องเฮือคนนั้นคนนี้เฮ็ดดีกับเฮา เฮาสิมีความสุข อันนี้มันเป็นความโง่ของจิตใจที่บ่เข้าใจสังขาร บ่มีเพื่อเฮ็ดให้เฮาถืกใจได้หมดดอก มันต้องมีดีมีบ่ดีแน่ในการกระทบ รูปเสียงกลิ่นรสที่เฮาเห็น มันก็งามแน่ ขี้ร้ายแน่ เสียงที่ฟังก็เพราะแน่ บ่เพราะแน่ มีเสียงด่าเสียงชม ชีวิตอยู่กับสิ่งเหล่านี้แบบใดแบบบ่ทุกข์ นี่คือสิ่งที่พระพุทธเจ้ามาสอนให้เฮาอยู่อย่างบ่ทุกข์ เพราะมีปัญญา เพราะเข้าใจ เขาด่าก็ธรรมดา เขาชมก็ธรรมดา สิไปทุกข์กับเสียงด่า ไปหลงกับเสียงชมเฮ็ดหยัง มันเป็นเรื่องของกิเลส คนชมก็แสดงว่าเขาพอใจเฮา เขาจั่งชม ก็เป็นกิเลสเขา มันเกี่ยวหยังกับเฮา เฮาต้องฝึกใจของเฮาให้เป็นกลางๆ บ่ยินดีกับเสียงชม บ่ยินร้ายกับเสียงด่า นี่เพิ่นมาสอนนี่พุทธเจ้า แล้วก็อยู่อย่างสบายแหละ บ่เป็นสุขเป็นทุกข์ เพราะเข้าใจ เนี่ย โลกเขาเป็นแนวนี้ โลกเขาวุ่นวายอยู่กับสุขกับทุกข์ ทุกข์บ่เอาสุข เอาแต่สุข เนี่ย มันสิมีมาแต่ไสชีวิต มันก็เจอสุขเจอทุกข์ แต่ผู้มีปัญญาก็อยู่กับสุขกับทุกข์แบบบ่สุขบ่ทุกข์ แบบเข้าใจธรรมชาติ เข้าใจความเจ็บ ความแก่ ความตาย ความพลัดพราก ว่ามันเป็นธรรมดา เห็นบ่ ที่เฮาสวดทำวัตรกัน เรามีความแก่เป็นธรรมดาเนี่ย แต่มันธรรมดาอีหลีอยู่บ่ สวดไปเห็นอยู่บ่ เจ้าของแก่นี่ เข้าใจอยู่บ่ล่ะ ทุกข์ได้ บางคนแก่แล้วบัด แก่แล้วมันต้องตายได้ยายเอ้ย แฮ่งทุกข์ไปเต๊ก ป้าน้อยบ่อยากตาย ว่า เพราะว่าเว้าพื้นตายบัด อย่าเว้าหลาย บ่จะได้ยินคำว่าตาย บ่จะพลัดพราก เศร้าขึ้นมาทันที เว้าเรื่องตายบัด นี่ ไม่ได้เข้าใจ พุทธเจ้าให้พิจารณาความตายคู่มื้อ ความแก่คู่มื้อ ความเจ็บ เพิ่นให้พิจารณาว่ามันเป็นธรรมดา เฮานี่ยังมันบ่กล้าพิจารณา เพราะย้าน เพิ่นเว้าความเจ็บ ความแก่ ความตายเนี่ย เพิ่นเว้าให้พิจารณา เพราะว่าให้ยอมรับความจริง มันเป็นแนวนี้กัน แก่ธรรมดาเนี่ยมันเป็นความจริง เจ็บธรรมดามันก็เป็นความจริง ตายธรรมดาก็เป็นความจริง และความจริงเหล่านี้คือความทุกข์ แม่นบ่ เฮาก็ต้องยอมรับความทุกข์ เพราะการเกิดมานี่มันเกิดมาพร้อมความทุกข์ มันบ่ได้แม่นเกิดมาพร้อมความสุข เกิดมาแล้วก็ต้องแก่ ต้องเจ็บ ต้องตาย มันเป็นความสุขหม่องใด เห็นบ่ ต้องพลัดพรากจากลูกจากหลาน จากผัวจากเมีย สิ่งที่รักก็เป็นทุกข์ มันสุขหม่องใดซะ เนี่ย ก็ต้องศึกษาเรียนรู้ สุขแท้จริงจั่งว่าบ่ได้ยึดมั่นถือมั่นหยัง เพราะจิตฉลาด เพราะมีความรู้ เพราะได้มารับสื่อความรู้จากผู้ฉลาด คือผู้รู้ คือพระพุทธเจ้าเนี่ย เห็นบ่ พุทธะ พุทโธเนี่ย ก็คือผู้รู้ อย่างบางเทื่อครูบาอาจารย์เพิ่นจะสอนให้ภาวนาพุทโธ พุทโธ ก็สอนให้ศึกษาผู้รู้อะล่ะ ให้เจ้าของฉลาด ให้เจ้าของเป็นผู้รู้ ผู้ตื่น ผู้เบิกบานกับสิ่งกระทบ ผู้บ่โง่กับสิ่งกระทบ ผู้เข้าใจสังขาร เข้าใจว่าแก่ธรรมดา เป็นผู้รู้ ผู้ฉลาด ก็เลยบ่ทุกข์ เป็นผู้เข้าใจในความตาย เจ้าของตายก็บ่ทุกข์ เออ ตายก็ตายเลย ไปทุกข์นำหยัง มันแนวใดมันก็ต้องตาย ต้องพลัดพราก เพราะฉะนั้นชีวิตมีอยู่ เออ มันสิสร้างเหตุหยัง เมื่อตายไปแล้วมันต้องไปต่อได้นี่ มันยังมีกิเลสอยู่ โอ้ สร้างบุญกุศลดีกว่าเนี่ย พระพุทธเจ้าจึงสอนให้สร้างเหตุ ทำความดี นี่เหตุที่เฮาได้เกิดมาเป็นมนุษย์นี่ เหตุดีมาได้ มีบุญได้ เหตุสองก็คือได้มาพบพระพุทธศาสนา แสดงว่าเฮาก็เคยเกี่ยวข้องกับวัดวาศาสนา เฮาจึงมีศรัทธา อยากมาทำบุญ อยากมาบวช แม่นบ่เนี่ย เนี่ยมันก็ทางเหตุ เจ้าของได้เป็นผู้เฮ็ด แม่นบ่ ทำบุญ กรรมเด้ แม่นบ่ กรรมเป็นของของตน กรรมเป็นผู้ให้ผล อย่างว่าเฮา ถ้าเฮาบ่มีความเข้าใจ เฮาก็บ่อยากเฮ็ดเหตุที่ดีได้ เออ ก็เพลินไปกับโลก สิ่งยั่วยวนหลากหลาย อาจสิไปเผลอทำบาปทำชั่วก็ได้ บ่ได้ศรัทธาความดี คือว่าแหละ บ่เชื่อกรรมอะนะ บ่เชื่อกฎแห่งกรรมว่า เออ กรรมที่เจ้าของเฮ็ดมันสิมีผลมาในนี้ เนี่ย บางคนก็คือว่าแหละ บ่เชื่อ ทำดีได้ดี มีที่ไหน มันมีคำเว้าในนี้อยู่ ทำชั่วได้ดีมีถมไป เพิ่นคิดว่าเขาทำชั่ว คนชั่วหั้นนะ เออ เขาคือบ่ได้ติดคุก เขาคือรวย เอ้า ความชั่วแนวใดก็ได้รับชั่ว แต่ว่าความดีเขา ที่เขาเคยเฮ็ดไว้มันส่งผลมา เขายังเพลิดเพลินไปอยู่ แต่ความชั่วมันก็ต้องได้รับอยู่แล้ว มันบ่มีทางหรอกว่าสิบ่ได้รับ กรรมใดก็ต้องได้รับกรรมนั้น คือนี่แหละ คือสิ่งศักดิ์สิทธิ์นี่แหละ คือกรรมนี่แหละ เจ้าสิหนีไปไส เจ้าก็หนีบ่พ้นกรรม แม้จะเป็นพระอรหันต์เห็นบ่ ก็ยังได้รับกรรมได้ แต่ว่าเพิ่นบ่มีผู้มารับกรรมเพิ่นพ้นแหละ เพิ่นมองว่ามันเป็นธรรมดาแหละ แต่เฮานี่ เออ สัตว์โลกนี่ มันยังบ่ได้ภาวนา มันยังบ่มองเห็นว่ามันเป็นปัจจัย เหตุปัจจัย มันว่ามันเป็นธรรมเนี่ย ยังมองบ่เป็นธรรม มันก็ยังมีตัวตนมาเป็นสุขเป็นทุกข์กับอันนั้นอันนี้ มันจั่งว่าเฮามาฟังธรรมเพื่อปฏิบัติธรรม เพื่อตัดกรรม เพื่อออกจากความเป็นทุกข์กับสิ่งปรากฏ ตรงนี้แหละ มันจั่งว่ามันเป็นสิ่งที่ญาติโยมเข้าใจได้ยาก ศรัทธาน้อยอะนะ มันก็เลยบ่อยากสนใจในการฟังธรรม ประพฤติปฏิบัติธรรม ทั้งที่เจตนาที่ครูบาอาจารย์เพิ่นมาเทศนา ตั้งแต่หลวงปู่หลวงตาเพิ่นสอน ก็เน้นให้เฮามาภาวนาปฏิบัติธรรมนะ สิมานั่งหลับตา สิมาย่างจงกรม ข้าน้อยบ่มีเวลา เอ้ย มันมีเกี่ยวอะนะ อยู่ไสก็ภาวนาได้ มันมีเกี่ยวว่าเด้อ การปฏิบัติธรรมคือการมานั่งหลับตา การย่างจงกรม การมาใส่ชุดเหลืองชุดขาว การภาวนาคือการมีสติ คือการเห็นจิต เห็นกิเลสที่มันหลงในอารมณ์ ที่ตามันเห็นรูป หูได้ยินเสียง ลิ้นกระทบรส แล้วมันมีความพอใจบ่พอใจ เฮาละความพอใจ เพิ่นว่าละนันทิ นันทิคือความพอใจแม่นบ่ ความกำหนัดยินดีในสิ่งปรากฏ คลายความกำหนัดยินดี ถ้าสิคลายความกำหนัดยินดี มันก็ต้องมีปัญญา มีสติ ต้องเห็นโทษของรูป เสียง กลิ่น รส ต้องเห็นโทษของกาม ที่เฮาว่าสุขๆ อันนั้นนี่ โอ้ย มันหลง มันโง่ เฮาเบื่ออยู่บ่ เฮาเบื่อหน่ายในความโง่เจ้าของอยู่บ่ ที่เพลินมากับการกิน กินอาหารแซ่บมีความสุข แล้วมันกินมาจักมื้อจักปี จักปีแล้วแม่นบ่ กินมาตั้งแต่น้อยอะ มันก็ยังแซ่บคือเก่าเด้ แซ่บแล้วมันก็ดับไป ดับไป อันนี้เพิ่นว่า เฮาไม่ได้พิจารณาว่า มันเป็นแค่หลงในรสชาติที่ปรากฏ แล้วก็เข้าไปเสพเป็นตัวเป็นตน อันนี้คือสัตว์โลกอะนะ แล้วถ้าผู้ภาวนาเด้บัดนี้ กินแล้วแบบผู้ภาวนากินแบบใด กินแบบพิจารณาแบบใด กินเพื่ออยู่ กินสัมผัสอาหารบ่แซ่บก็เบิ่งใจเจ้าของ มันมีกูบ่พอใจ ถ้ากูบ่พอใจ กูเป็นทุกข์ โอ้ อันนี้แหละกิเลส กูพอใจก็เป็นกิเลสคือกันเด้ ถ้าพอใจในอาหารแซ่บก็กิเลสคือกัน ก็คือมันคือเกิดความรู้สึกว่าเป็นสุข สุขเวทนาล่ะ ก็เวทนาเนาะ เวทนาไม่ใช่เรา เวทนา สักแต่ว่าเวทนา ก็หมายถึงว่าเวทนาเนี่ย มันมีสุข มีทุกข์ แล้วก็มีเฉยๆ แม่นบ่ ทุกขเวทนา สุขเวทนา อุเบกขาเวทนาเนี่ย เวทนาสามเนี่ย พระพุทธเจ้าว่า ไม่ใช่เราสุข ไม่ใช่เราสุข ทุกข์ไม่ใช่เราทุกข์ เฉยไม่ใช่เราเฉยได้ แต่เฮาบ่ศึกษา เห็นบ่ เฮาเป็นสุข เฮาก็ว่าเฮาสุขอีหลี ทุกข์เฮาก็ทุกข์อีหลี นี่มันหลงเนี่ย มันหลงยึดมั่นว่านี่สุขเป็นเฮา ทุกข์เป็นเฮา นี่แหละหลงในขันธ์ห้า หลงในอุปาทานขันธ์ อันนี้แหละคือทุกข์ นี่แหละเหตุของทุกข์ มันบ่ได้ทุกข์อยู่นำอันนั้นอันนี้ แต่มันทุกข์ในความบ่มีปัญญา บ่รู้ตามความเป็นจริง สิแก้ทุกข์ก็มาแก้ในใจเจ้าของ มันมาจบในใจเจ้าของ สิเป็นพระอรหันต์ก็ได้ มันต้องเข้าใจว่าทุกคนเนี่ย พ้นทุกข์ได้ เป็นพระอรหันต์ได้ มีแม่นว่า พระอรหันต์คือผู้ที่ต้องมาเฮ็ดตัวเข่งๆ คัดๆ ต้องธุดงค์ธุดรรค์ สมัยครั้งพุทธกาล อุบาสกอุบาสิกาก็เป็นพระอรหันต์เยอะแยะ ไปฟังธรรมพระพุทธเจ้าเข้าใจก็ละอุปาทานขันธ์ มีเจอการเจริญสติ มีการเรียนรู้ใจเจ้าของที่จะบ่โง่หลงกับสิ่งปรากฏ ง่ายๆ ปฏิบัติธรรมนะ มันเข้าใจให้มันถูกต้อง มันก็ภาวนาได้แหละ แฮ่งมีเหตุปัจจัยได้มาบวช เอ้า ผู้แน่นอนล่ะ ผู้หวังพ้นทุกข์ เพิ่นมุ่งมั่นที่จะบวช ออกจากกิเลสอยู่แล้ว ออกจากกามอยู่แล้ว เพราะว่าเส้นทางการนักบวช เส้นทางนี้มันสะดวกสบาย มันบ่มีภาระหยังหลายวุ่นวาย แม่นบ่ เพิ่นมีเหตุปัจจัยได้บวช มันก็บวช บางคนบ่มีเหตุปัจจัย ต้องมีผัวมีเมีย มีลูกมีหลาน เลี้ยงก็เลี้ยงไป ก็ภาวนาไป เนี่ยมันภาวนาบ่ได้ แต่มันหา เนี่ยมันมีอีหยังกระทบ ขัดขวางหลายหั้นนะ แม่นบ่ หลุมหลาย เวลาเฮาเดินทางไปเนี่ย หมายถึงว่ามันหลุมหลาย มันก็เลยต้องค่อยไปหั้นนะ แต่ว่ามาบวชนี่ผัด มันเปรียบเสมือนทางลาดยาง มันแล่นสะดวก บ่มีภาระหยังหั้นนะ บ่มีหยังกีดขวาง บ่มีหลุมเด้ อันนี้อยู่เฮือนอยู่ซาน จักหน่อยกระทบกับผัว กับลูกกับหลาน หลานไห้ ผัวเมามาแนวนี้ก็บ่พอใจ เห็นบ่นะ กระทบ มันก็มีกูขึ้นมา บ่พอก็เป็นทุกข์ กูสิภาวนาเนี่ย มันคือยากแท้น้อ เพราะว่าอีหละ บางเทื่อก็เห็นบ่ มันก็ทุกข์ย้อนว่ามันมีสิ่งกีดขวางหลาย เนี่ย ผู้อยากพ้นทุกข์เพิ่นจั่งมีเหตุปัจจัยบวช เพิ่นจะมุ่งมั่นมาทางบวช ภาระอีหยังก็บ่หลาย เห็นบ่ กับข้าวกับน้ำก็มีญาติโยมศรัทธา แม่นบ่ วัดวาศาสนา เลี้ยงพระคุณเจ้าให้เพิ่นได้อยู่ได้กินได้ฉัน เพื่อศึกษาธรรมะ เพื่อละกิเลส เห็นบ่ เฮามาส่งเสบียงเลี้ยงอาหารพระในวัด เพื่อให้เพิ่นภาวนาละกิเลสได้ ถ้าพระบ่ฮู้เพิ่นก็บ่ภาวนา คือว่า โยมบ่ฮู้ โยมก็มีแต่เอาไปส่งอาหาร ว่าได้บุญ ได้บุญ นี่แหละ จั่งว่ามันเสียดายคำสอนพระพุทธเจ้าที่เฮาเข้ามาวัดบ่ได้รู้ความจริงนะ บ่ได้นำไปประพฤติปฏิบัติให้เจ้าของบ่ทุกข์ โกรธก็บ่ฮู้ว่าเจ้าของเนี่ยโง่อยู่ บ่แก้ไขจิตแนวใด ให้มันบ่ทุกข์ นี่บ่ฮู้ เนี่ยจั่งว่าเสียดายอีหลีคำสอนพุทธเจ้า ยายบางยาย บางเทื่อลาวสนใจธรรมะ แต่ว่าเข้าไปวัดบางวัดก็บ่ได้เบาะให้ยายศึกษาละอุปาทานขันธ์ ก็เลยบ่ได้รู้ ก็เลยยังทุกข์กับลูกกับหลานคือเก่า เข้าวัดมาจนเฒ่าจนแก่จนตายก็ยังมีตัวกูคือเก่า เนี่ย ถ้าบางคนได้สนใจธรรมะแล้ว โอ้ เขามาฟังธรรมครูบาอาจารย์ ละกิเลส บ่ยึดมั่นถือมั่น ผัวเมีย ผัวบ่แม่นผัวเฮา เมียบ่แม่นเมียเฮา ลูกแม่นลูกเฮา คำเว้านี่ก็แม่นอีหลี แม่นบ่ มันสิแม่นตัวผัวเฮาเมียเฮาได้ได ตัวเฮายังมีแม่นตัวเฮา ใจเฮายังมีแม่นใจเฮา กายเฮานี่ยังมีแม่นกายเฮาอยู่ แก่เฒ่าตายไปเนี่ย มันบังคับได้